北桃園國際機場，而家當地時間晚上嘅7點正，氣温係攝氏-30度。為咗大家嘅安全，請繼續留喺座位，直到安全帶燈號熄滅。所有無線傳送設備請繼續保持關機，直至機艙門打開。請小心打開上方嘅行李櫃，以免發現地下。離開機艙嘅時候，請記得帶齊所有嘅隨身行李物品，並小心提琴。如果需要任何嘅協助，請聯絡地勤人員。係再次感謝各位，就今日一個報會完成搭香港航空以及長榮航空嘅快晚共享航班，希望好快會再有機會為各位服務，我哋下次會再見，多謝。Ladies and gentlemen, welcome to Taipei